తనింట్లో పని చేసుకోవడానికి తనకు జీతం ఎందుకు సార్? రోజుకి ఎన్ని గంటలు పని చేస్తారు? 8 గంటలు. వారానికి ఎన్ని రోజులు పని చేస్తారు? 5 రోజులు. నెలకు 20 రోజులు పనిచేసి లక్షల్లో జీతాలు తీసుకుని స్వతంత్రంగా మీకేం కావాలో అది తీసుకుంటారు. అదే నా భార్య నా పెళ్లైన రోజు నుంచి చివరి దాకా ఒక్కరోజు విశ్రాంతి తీసుకోకుండా నా కోసం, పిల్లల కోసం, ఇంటి కోసం పని చేస్తూనే ఉండేది. తనకు ఒంట్లో బాగాలేకపోయినా ఒక్కరోజు కూడా పడుకున్నది చూడలేదు. తను ఎప్పుడూ దేని గురించైనా మాతో లేదు అని చెప్పలేదు. ఇంత చేస్తున్నా తాను ఏదో ఒకటి తీసుకోవాలి అని అనిపించినప్పుడు నా దగ్గర చేయి చాసలా. 40 సంవత్సరాలు నాతో ఉంది. తను చనిపోయి సంవత్సరమైంది. ఇప్పుడు ఏదో ఊరికి వెళ్ళింది, మళ్లీ తిరిగి వస్తుంది అని అనిపిస్తుంది.